ఉంది. ఇవన్నీ ఏమద్దు, ఇక దీంతోనే ఆడుకుంటా. ఎక్కే బడకాలు ఎక్కురి, దిగే బడకాలు దిగురి. ఆటో ఎక్కువసేపు ఆగది. ఎక్కే బడకాలు ఎక్కురి, దిగే బడకాలు దిగురి. ఆటో ఎక్కువసేపు ఆగది. పోతాంది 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 పోతాంది. అబ్బా, బొమ్మలతో ఆడుకున్నా మాట్లాడి మర్చిపోతావంటే మళ్ళా మొదటికి వచ్చినావురా. నీకు బొమ్మలద్దే వద్దు, ఆటపిన పెడతా. అన్నా ఏందిరా? నీకంటే ఎవల జోలుకోను, ఎవలని తిట్ట, ఎవలని కొట్ట. నాన్న ఇంకా ఆటో ఇయ్యవా? ఆడుకుంటా ఆడుకుంటా. నాకు కావాల్సింది గదే కాదురా. నువ్వు ఎవరైనా తిట్టకుండా ఎవరైనా కొట్టకుండా మంచుకుంటే గంతకంటే నాకేం కావాలి? ఆడుకో ఆడుకో గాని ఇక మంచిగా ఆడుకో బిడ్డ.